ఒకరోజు ఒక రైతు ఒక పంటను పండించి ఎంతో సంతోషముగా ఈ పంటను లోడ్ చేసుకుని వెహికల్లో తీసుకెళ్లి మార్కెట్కి అమ్మి వచ్చిన డబ్బులతో తన కుటుంబాన్ని సంతోషంగా పోషించుకోవాలని ఆశించి ఆ వెహికల్లో లోడ్ చేసుకుని మార్కెట్కి అమ్మటానికి ప్రయాణమైపోతుండగా మార్గం మధ్యలో పోలీసు వారు ఆ వెహికల్ని అడ్డుకొని ఆ వెహికల్ని చెక్ చేశారు. చెక్ చేసిన వెంటనే ఆ పోలీస్ అధికారి ఈ వెహికల్ని సీజ్ చేయాలి. ఆ మాట విన్న రైతు, అయ్యా ఏంటయ్యా, నేనెంతో కష్టపడి ప్రయాసతో కొన్ని నెలలు కష్టపడి పంటను పండించుకున్న, చివరి దశలో అమ్ముకుని నా కుటుంబాన్ని పోషించుకోవాలనుకున్న స్థితిలో ఏంటి అయ్యా నా వెహికల్ ఎందుకు సీజ్ చేసిన అడిగితే ఆ పోలీస్ అధికారి ఆ రైతుతో చెప్పింది ఏంటంటే, అయ్యా నువ్వు పండించిన పంట చట్ట విరుద్ధమైన పంట, అది నువ్వు పండించడానికి కానీ అమ్మటానికి కానీ ఎటువంటి అధికారం నీకు లేదు. ఆ పంట ఏంటంటే గంజాయి. ఒక వ్యక్తి దేవుని చేత నీతిమంతుడని, తన దృష్టికి కృప పొందినవాడని యెహోవా సాక్ష్యం ఇచ్చిన వ్యక్తి తన తరమంతట్లో కూడా నీతిమంతుడు అని ఎంచుకుని ఈ ప్రపంచమంతా నాశనమైపోతున్నప్పటికీ కూడా తనని, తన బిడ్డల్ని, తన కోడల్ని, తన భార్యను రక్షించుకున్నాడు. ఆ వ్యవసాయమే ద్రాక్ష తోట. ద్రాక్ష రసాన్ని హెబ్రూ భాషలో యాయిన్ అనే పేరుతో పిలుస్తారు. 2 రకాలైన ద్రాక్ష రసమును తయారు చేస్తారు. ఆ ద్రాక్ష కాయ నుంచి తీసిన ఆ ద్రాక్ష రసాన్ని కొన్ని డ్రమ్ముల్లో నిల్వ చేసి వాటిని మగ్గనిచ్చి తర్వాత దాంట్లో కొన్ని ఆల్కహాల్ కలిపి తీసిన ద్రాక్ష రసము ఎంతో మొత్తుని కలిగిస్తుంది. వ్యవసాయము ప్రారంభించి ద్రాక్ష తోటనేసి ఆ ద్రాక్ష తోట నుంచి వచ్చిన ఆ పళ్ళ నుంచి తీసిన ద్రాక్ష రసము తాగి మత్తుడై వస్త్రహీనుడై తన గుడారంలో పడి ఉన్నాడు. అది చూసిన తన కుమారుడు, అయ్యా మా నాన్న ఇలా పడిపోయాడు, మా తండ్రి ఇలా పడిపోయాడు అని చెప్పి తన సహోదరికి తెలియజేసినప్పుడు తన సహోదరులు తన యొక్క నగ్నమైన శరీరాన్ని చూడకుండా ఆ యొక్క శరీరాన్ని కప్పాడు. అది తెలుసుకున్న తండ్రి అయిన నోవాహు ఎవరైతే నగ్నముగా తను చూశాడో కానాను అనే తన కుమారుని శపించాడు, తన వంశాన్ని శపించాడు. అప్పటి నుంచి ఆ యొక్క కుమారుడు ఆ తండ్రి శాపం చేత తన జీవిత కాలమంతా కూడా జీవించగలిగాడు. ఈ రోజుల్లో కూడా మొత్తు పానీయాలకు బానిసైన అనేక మంది గురించి బైబిల్ సెలవిస్తుంది. సామెతలు 20:1 ప్రకారము, తాగువారితోనైనను అధికముగా మాంసాహారం తినువారితోనైనను నువ్వు స్నేహము చేయమాక. ద్రాక్షారసముకు బానిసైన వాళ్ళు, ఆ మత్తుకు అలవాటు పడిన వాళ్ళు అజ్ఞాని అని బైబిల్ సెలవిస్తుంది. నువ్వు అనుకోవచ్చు, తాగటం వల్ల నష్టమేంటి, నేను తాగితే నాకే నష్టము కదా అని. శరీరం దేవుని ఆలయమై ఉన్నది. ఆ శరీరంలో దేవుడు నివసించే ఆలయముగా పరిశుద్ధంగా నువ్వు కాపాడుకుంటే నువ్వు నిత్య రాజ్యానికి వారసులవుతావు. లేదు, నేను త్రాగటంలో ఎంతో ఆనందిస్తున్నాను, ఎంతో తృప్తిగా జీవిస్తున్నాను, ఎంతో సంతోషం ఉందని నువ్వు అనుకుంటే బైబిల్ సెలవిస్తుంది ఏంటంటే, ఒక సామెతలు 23:20-21 నువ్వు చూసుకుంటే గనక తాగుబోతులు దరిద్రులు అవుతారు. ఒక వ్యక్తి ఎంతో ఉదయమంతా కష్టపడి సాయంత్రం వరకు ఎంతో ప్రయాసపడి వచ్చిన ధనాన్ని మొత్తం కూడా ఈ రోజుల్లో ఆ బారులలో, లేదంటే ఆ మొత్తు పానీయాలకు, లేదంటే ఆ మొత్తు కలిగించే ఆ యొక్క డ్రగ్స్ కి తగలబెడుతూ ఉన్నాడు. తద్వారా నీ కుటుంబము దరిద్రంగా మారిపోద్ది, నీ బిడ్డల జీవితము భవిష్యత్తు నాశనమైపోద్ది. ద్రాక్షరసము కుటుంబాన్ని అల్లరిపాలు చేస్తుంది. మత్తు నువ్వు కలిగి ఉంటే మత్తు నీకు గమ్మత్తుగా ఉండొచ్చు, కానీ ఆ యొక్క మత్తు నీ వరకే మత్తుగా ఉంటుంది, కానీ నీ కుటుంబాన్ని హేళన చేసేది, నీ కుటుంబాన్ని రోడ్డుకి ఇచ్చేదిగా, నీ కుటుంబాన్ని కుటుంబంగా చేసేదిగా మారుస్తుంది. ప్రియ సహోదరి సహోదరుడా, ఈ వాక్యం వింటున్న నువ్వు ఏ మత్తులో జీవిస్తున్నావో నాకైతే తెలియదు, కానీ బైబిల్ సెలవిస్తుంది, మత్తులైన వారు పరలోక రాజ్యాన్ని స్వతంత్రించుకోరు. మాటలు లేని సిగరెట్ పెట్టి, మాట్లాడలేని మద్యము సీసా, మాటలు పలకలేని ఆ యొక్క అంబర్ ఖైనీ ప్యాకెట్ చెప్తున్నాయి, నువ్వు నన్ను తింటే గనక, నువ్వు నన్ను తాగితే గనక, ఇదిగో నాకు నువ్వు బానిస అయిపోతే గనక నీ ఆరోగ్యానికి హానికరం. మాట్లాడలేని ఆ యొక్క సిగరెట్ పెట్టి, ఆ యొక్క మద్యము బాటిలే
ఇగో ఆ యొక్క గుట్కా ప్యాకెట్లే తన మీద ఆ విధంగా ఇండెక్స్ పెట్టిన నువ్వు పట్టించుకోవట్లేదు. అన్నీ ఇచ్చిన దేవుడు నీకు ఇచ్చిన ఆరోగ్యాన్ని ఎందుకు పాడు చేసుకున్నాడు? మాట్లాడే శక్తి నీకుంది. ఏది మంచో ఏది చెడో ఆలోచించే జ్ఞానము నీకుంది. అయినప్పటికీ కూడా అవి చెప్పినట్టు కూడా ఇతరులకి నువ్వు చెప్పలేకపోతున్నావు. వద్దు, తాగద్దు, దానిలో దుర్వ్యాపారం గలదు. దానికి బానిసైన వారు వారి కుటుంబం దరిద్రమైన స్థితిలోకి వెళ్ళిపోద్ది, అవహేళన పాలైపోద్దని నువ్వెందుకు చెప్పలేదు? సహోదరి సహోదరా, ద్రాక్షారసం చేత మత్తులై లేదంటే డ్రగ్స్ కి ఎడిక్ట్ అయి ఎంతో మంది కూడా తమ జీవితాన్ని అర్ధంతరంగా ముగించుకున్నారు. చివరికి వచ్చేపాటికి వారు అప్పు చేసి అప్పులు పాలైపోయి భార్య పుస్తెలు కూడా తాకట్టు పెట్టి వనరులను వస్తువులు కూడా అమ్ముకునే హీనమైన స్థితికి దిగజారిపోతున్నారు. బైబిల్ సెలవిస్తుంది, ఇదిగో ద్రాక్షారసము మొత్తు నీకు మొదట గమ్మత్తుగా అనిపించవచ్చు. మొత్తు నీ కళ్ళకు నిగనిగలాడే మంచి మేలివి బంగారం వలె కనిపించవచ్చు, కానీ అది ఒకరోజు కట్ల పాము వలె నిన్ను, నీ జీవితాన్ని, నీ కుటుంబాన్ని కాటు వేస్తుంది, నీ జీవితాన్ని నాశనం చేస్తుందరా. ఇకనైనా సరే మొత్తును వీడు. ద్రాక్షారసమే కదా, ముందే కదా, నేను ఒక్కనే కదా తాగేదని నువ్వు అనుకోమా. కానీ కోసం 1000 కళ్ళతో ఎదురు చూస్తున్న నీ భార్యను ఒక్కసారి జ్ఞాపకం చేసుకో. మా తండ్రి వస్తే ఇంకేమైనా తీసుకొస్తారేమో ఎదురు చూస్తే నీ బిడ్డలను నువ్వు జ్ఞాపకం చేసుకో. ఆ గుడి నుంచి విడుదల పొంది దేవుడిచ్చే రక్షణను పొందుకుని మారు మనసు కలిగి నువ్వు జీవించినట్లయితే ఆయన నిత్య రాజ్యానికి వారసులుగా చేయబడతాం. ఒకడు నూతనంగా జన్మిస్తే తప్ప పరలోక రాజ్యము వెళ్ళరు. నువ్వు బాప్తిసం తీసుకున్నా ఇంకా మొత్తుకి బానిస అవుతున్నావేమో, నువ్వు మందిరానికి వెళ్తున్నా ఇంకా ఆ యొక్క గుట్కా ప్యాకెట్లు నవ్వులుతూ ఉన్నావేమో, నువ్వు దేవుడి వాక్యాన్ని చదువుతున్నా ధ్యానిస్తున్నప్పటికి కూడా ఇంకా అనేకమైన డ్రగ్స్ కి అడిక్ట్ అయిపోతున్నావేమో. జాగ్రత్త, ఎవరితో నువ్వు స్నేహం చేస్తున్నావు, ఏ అలవాట్లు నువ్వు కలిగి ఉన్నావు. ఎక్కడైనా సరే వాటిని వదిలిపెట్టి దేవుడు నీకు ఇచ్చిన ఆరోగ్యాన్ని, దేవుడు నీకు ఇచ్చిన బలాన్ని, దేవుడు నీకు ఇచ్చిన తలాంతుల్ని దేవుని నామాన్ని మహిమపరచుటకు నువ్వు వాడినట్లయితే ఇదిగో దేవుడు బల నమ్మకమైన దాసుడా అని ఆయన తీర్పు రోజు ఆయన పరలోక రాజ్యానికి ఆహ్వానించేవాడిగా ఉంటాడు. లేకపోతే ఇదిగో నువ్వెవరో నాకు తెలియదు, నువ్వు నా మందిరానికి రావచ్చు, నా నామంలో బాప్తిసం తీసుకోవచ్చు, ఇదిగో అనేకమైన పాటలు నువ్వు పాడొచ్చు, అనేకమైన ప్రసంగాలు నువ్వు చేయొచ్చు, కానీ నీ కొరకు ఏర్పాటు చేసిన నిత్య నరకానికి నువ్వు పో అనే తీర్పులో నువ్వు నెట్టివేయబడతావేమో. జాగ్రత్తగా జ్ఞాపకం చేసుకో. అది నిన్ను కాటవేయకముందే, అది నీ కుటుంబాన్ని ఇదిగో అల్లరి పాలు చేయకముందే, నీ బ్రతుకును ఆగం చేయకముందే నువ్వు దాన్ని విడిచిపెట్టినట్టయితే శరీర కార్యమైన మొత్తు అనే ఆ బానిస నుంచి, ఆ సంఖ్యల నుంచి దేవుడు మనల్ని విడిపించునుగా. మహోన్నతుడైన దేవ, సర్వాధికారి, సృష్టికర్త అయిన ప్రభువా, నీ యొక్క దివ్యమైన నామాన్ని బట్టి నీకు వందనాలు. ఇదిగో నాయన, నీ చేత నీతిమంతుడుగా, నీ చేత నాయన యథార్థవంతుడుగా, నీ దృష్టిలో కృప పొందిన అడుగున్న నోవాహు ద్రాక్షరసముకు బానిసైపోయి మత్తుడైపోయి నగ్నముగా యొక్క గృహములో పడి ఉన్నప్పుడు తన కుమారుడు చూసినప్పుడు శాపాన్ని తన కుమారుడికి మిగిల్చిన వాడిగా అయిపోయాడు. అవునయ్యా, ఈ లోకంలో ఎంతో మంది నాయన తాగుడు చేత తమ కుటుంబాన్ని పాడు చేసుకుంటూ, మత్తు చేత తమ యొక్క జీవితాన్ని నాశనం చేసుకుంటూ, అయా తన కుటుంబాన్ని రోడ్డుకిచ్చే స్థితిలో ఉంటూ ఉండగా దయతో నీ కనికరం వారి మీద ఉంచండి. వారు జయించలేని ఆ శరీర కార్యముల నుంచి, ఆ యొక్క శరీర ఆశ నుంచి యేసు నామములో మీరు ఇప్పుడే విడుదల చేయుదురుగా. ఎంతమంది అయితే దానికి బానిసలై జీవిస్తున్నారో వారందరూ కూడా ఇప్పుడే విడుదల కలిగి నీ నిత్య జీవ వారసులుగా జీవించుదురుగాక. నువ్వే మహిమ పొందుకోమని వారి జీవితాలు మార్చి పరిపూర్ణమైన రక్షణలోకి వారు నడిపించి మీరే మహిమ ఘనత ప్రభావాలు పొందుకోమని యేసుక్రీస్తు నామమున అడిగి ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్.